มา มา พี่น้อง พายุเข้าอีกแล้ว โอ้ พี่น้องเอ้ย ว่าจะไปพ่นยาเป็นจั่งใดเลย พ่นลงนี่เลยพี่น้องเอ้ย โอ้ ป๊าด ตัวมืดกึ๊บเลย ก็สิพ่นบ่ได้เลยพี่น้องเอ้ย รอว่าสิไปทำงานทำการเป็นจั่งซี่เลยพี่น้อง แบบนี้มันสิทำได้บ่พี่น้อง มื้อเช้านี่ก็พ่นได้ถังเดียวหนึ่ง โอ้ย แบบนี้หาเงินซื้อกับข้าวก็บ่มีแล้วพี่น้องเอ้ย เป็นแบบนี้ ฟ้าฝนอากาศบ่เข้าใจเฮาแหละพี่น้อง นี่ละ บ่อนอยู่บ่อนเช่า บ่อนอันนั้นกันนี่แหละ นี่ พี่น้องเอ้ย โอ้ มืดกึ๊บเลยพี่น้องเอ้ย ฝนสิตกแล้ว เอฟซีเห็นก็กดไลค์กดแชร์ฝากคลิปเลยพี่น้องเอ้ย มื้อนี้ก็บ่าวแมนก็สิลงไปทำงานช่วงบ่ายๆ โมงนี่ก็ว่าสิพ่นยาฉีดใบพี่น้องเอ้ย เฮ็ดจั่งใดฟ้าฝนอากาศมันตก เฮ็ดจั่งใดบาดนี้ข้อยก็บ่จักหลายสิว่า ผสมยาไว้อยู่พี่น้องเอ้ย อยู่ในถัง โอ้ นี่ละ เขาเอิ้นว่าอุปสรรคพี่น้องเอ้ย มากัดแกล้ง ก็บ่เป็นหยัง ก็บ่ว่าบ่ติเพิ่นพี่น้องเอ้ย ฟ้าฝนอากาศของเฮาแต่งบ่ได้พี่น้อง ตกธรรมชาติของเพิ่นพี่น้องเอ้ย นี่ละสวนทุเรียนหน่อย คืนนี้ก็ว่าสิฉีดอีก เมื่อคืนนี้บ่ได้ฉีดพี่น้อง ย้านฝนตกพี่น้องเอ้ย เฮ็ดไปเฮ็ดมาบ่ตกจ่อย โป้ ฝนนี่หลอกข้อยชัดๆ เลยพี่น้องเอ้ย นี่ละ โอ้ เสียงลมเสียงแรงพี่น้องเอ้ย ลมเบิ่งไม้ไผ่ข้อยติ้งเหนียวเนาเหนียวเนาเหนียวเนา โอ้ ฟ้าสิลง ฝนสิตก ฟ้าสิฮ้อง พี่น้องเอ้ย เป็นแนวนี้แหละพี่น้อง นี่ละ บ่อนอยู่บ่อนเซาบ่อนพักกะหมากพงหมากพริกกะ โอ้ คือสิข้อยบ่ได้ฮดน้ำมันหลายพี่น้องเอ้ย ฝนตกนี่ เอฟซี เว้าหลายใจห่าง ขอจบคลิปพอเพียงเท่านี้ บ๊ายบาย ฮักเอฟซีทุกผู้ทุกคน